ได้เมื่อคืนนี่ ไฟดับแล้วก็พอดีบวกกับอันน้องโซ่เพิ่นมาแต่โรงพยาบาลพร้อมเด้ โอ้ มาแล้วบ่ มาแล้ว สิไป ใส่อันนี้นะคะ สิไปเยี่ยมเพิ่นอยู่ ส่วนอันนี้ยังไม่ให้เพิ่นซิมนะคะ เพราะว่ายังไม่ได้กินจักเทื่อ จะไปเยี่ยมน้องโชค น้องโชคออกจากโรงพยาบาลแล้วพี่น้อง ขอบคุณค่ะ ส่วนอันนี้ของหลวงพี่เพิ่นซื้อข้าวโพดสวรรค์ให้คนละถุงละถุง อ๋อ ขอบ จ้า สวัสดีเด้อพี่น้องป้องปายเบิดสู่ผู้สู่คนพี่น้อง ยินดีต้อนรับเข้าสู่ช่องสองผัวเมียอยู่หากินพี่น้อง วันนี้ก็ลงมาหาอยู่หากินแถวใกล้ๆล่ะพี่น้อง อยู่นี่แหละเฮือนพี่สาว ยินดี ไม่มาก็โทรเอาค่ะ เออ ไม่มาก็โทรเอา อีกอย่างก็ได้ เพราะว่าไปซื้อเฝอมากินแล้วกะกินได้น้อยนึงแน่นอนแล้วเข้าไปนอนแล้วจังว่าผู้เมือขึ้นมาหลายไข้แน่ เขาเจ้ามาขายเมื่อตะกี้ อ๋อ หน่อไม้หั่นใด เออ บ่แม่น เอ้า หน่อไม้เจ้าของเด้อ คิดว่าเจ้าไปซื้อเอา บ่แม่นติเอื้อย เขามาขายให้อยู่เฮือน เท่าใดนี่ จักบาท 20 บาทจ้ะ บ้านใด พี่น้อง ใครมาขายเนี่ย บ้านอัน มา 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 พี่น้อง มากินแกงหน่อไม้นำกันเด้อมื้อนี้เด้อ ซดแกงหน่อไม้ฮ้อนๆ พี่น้อง ใส่หลายอย่างอยู่ ใส่หมากกงหมากอือ ยอดหมากกงหมากอือ เพราะว่าเอายอดหมากอืออยู่ในสวนมานี่พี่น้อง เก็บแดดๆ ได้พี่น้องเอ้ย ข้อยบอกว่าให้เจ้าไปเก็บเอาแหน่เอ้ยบัว เนี่ย ดอกหมากองหมากอือน่ะมันหลาย เก็บบ้า แน่ อันนี้มันก็บ่ได้ค่อยหลาย เอาไปเก็บน่ะมันหล่นได้ดอกมันน่ะ มันบ่มีแนวสิใส่ มันก็บ่ เสียดายมันแหม มันนี่นั่นหล่นถิ่มเบิดแบบว่ามันเนี่ย มีแนวแกง เฮาผัดจักเฮาสิเฮ็ดหยังกินน่ะนะ เฮาก็บ่จักคือกัน เว้าอีหลี บัดยามมันมีน่ะ พอดีเลย ถ้าเบิ่งอันขนาดบักถั่วน่ะก็ได้ตำอยู่สองสามเทื่อบ่ตำน่ะ หมากถั่วน่ะกะถ้าบ่มีไผมาเก็บก็สิอีนั่น ที่ซุ่มยายขี้เขาเก็บไปตำ เจ๊เจี๊ยบได้ลงไปเก็บมื้อเช้านี่ ได้สามมัด เก็บหยัง ถั่วพุ่มปะบุอันนั้น อ๋อ เพิ่นไปเก็บแล้ว เอาไป จ้ะ เอาไปใช้ไปขายบ่ ขายอยู่ไส ขายในบ้านนี่แหละ ได้อยู่ ได้อยู่ มัด หมากถั่วนะมัน เว้าอีหลีได้ ถั่วพุ่ม ปลูก เจ้าอยากตำเลย หมากถั่วพุ่มกับหมากถั่วค้างนั่น เพราะว่าปลูกหมากถั่วพุ่มดีกว่าอยู่บัว อันนี้เด้อ เขาบอก บ่ได้วนน้ำค้างมันเนาะ แม่น ทองนั่นน่ะยังบ่เอามา ลงจังได๋ บ่ได้ไปเบิ่ง บ่ได้ไปเบิ่งในมันอยู่ในห้านเจ๊นาง มีอยู่ ไปมื้อเช้านี่ก็ลืม ปลูกตอนนี้ยังได้กินอยู่ แม่นบ่ เอ้า เขาว่ามันสิแข็งปลูกหน้าแล้งน่ะบัว แม่น จักแล้วเฮ้ย อันนั้นบ่ หมู่ว่า บ่าวเอื้อก็เว้าว่าปลูกหน้าแล้งมันสิแข็งหมากถั่ว เห็นเขาว่า ก็จักแล้วลองปลูกเบิ่งเนาะ แต่ของ มันก็อยู่ บ่ได้แข็ง เฮาว่ามันอยู่ที่เฮาหดน้ำได้หรือเปล่า หรือว่าจังได๋ แม่นแหละ เดี๋ยวสิพาซุมเจ้าลงไปเบิ่งสวนเพิ่นอีกก่อนพี่น้อง ไปเบิ่งหมากถั่วพุ่มเพิ่น เก็บเลย จักหน่อยเนาะพี่น้องเนาะ เห็นอยู่ แต่ว่าแดด แดดมื้อนี้ คันเว้ากันว่าสิไปแหย่ไข่มดแดงก็บ่ได้ไปจักมื้อ มื้อใดก็บ่ได้ไปพี่น้อง ถ้าไปมันก็ต้องได้ไปแต่เช้า เพราะว่ามันแดดพี่น้อง เพิ่นสั่งให้ป้าบัวไปหาอันเบิ่งกล้วยไว้ให้ แต่เพิ่นได้ไปอีกแล้วเนี่ยนะ เอาอีกแล้ว ธุรกิจ ธุรกิจเพิ่นมาอีกแล้ว มาอีกแล้วพี่น้อง มาอีกแล้ว อะไรนะ เออ จะปิดตัวลงไม่ได้นะ พี่เพิ่งสั่งเครื่องสไลด์ ไม่ปิดจ้ะ ไม่ปิด บ่ปิดเด้อพี่น้อง บ่ปิด ถ้ามีพี่น้องสั่งจองกันเข้ามาก็เฮ็ดคือเก่าพี่น้อง เออ แค่เพิ่นพักแขนพักขาเพิ่นสักหน่อยหนึ่งหั้นนะพี่น้อง แต่ว่าสิให้หยุดก็คือบ่ได้หยุดพี่น้อง ยังเฮ็ดคือเก่า ถ้ามีออเดอร์เข้ามาก็เฮ็ดคือเก่าพี่น้อง เนาะพี่น้องเนาะ บ่ปิดจ้า แม่น แต่วันนี้เพิ่นเอาออเดอร์ไปส่งอยู่บ้านหยัง บ้านนาโมงเนาะ บ้านสีเขียว บ้านสีเขียวพี่น้อง เพิ่นไปผู้เดียว เพิ่นไปผู้เดียวเพิ่นพี่น้อง อ๋อ เฮือนเราสีเขียว ข้อยเจอเพิ่นอยู่ เพิ่นไปซื้อถุงมันบ่มื้อเช้านี่ สีเขียว เออ เพิ่นว่าสิไปไสอยู่ เพิ่นก็ถามอยู่ เฮาก็เลยบอก เออ สิลงไปเล่นพุ้นแหละ เฮาว่า จัน ป้าบัวก็ขอบคุณนะจ๊ะ ขอบคุณ เช่นกัน โดย ขอบคุณเช่นกันเด้อ ขอบคุณหลายๆ ขอให้ร่ำให้รวยเนาะ ขอให้สุขภาพแข็งแรงเนาะ ให้หลวงพี่ให้ร่ำให้รวย โอ้ ให้หลวงพี่มีสุขภาพแข็งแรงนะจ๊ะ ให้หลวงพี่มีสุขภาพแข็งแรงเด้อ เดี๋ยวป้าบัวก็สิว่าเจริญพร หลวงพี่ เว้าให้ผิด มาก๋วยเตี๋ยวป้าบัวเด้ อ๋อ เดียวกันแม่นบ่ จักสิเว้าจังใดเจริญพรเด้อหลวงพี่ เออ คือกันเอ้ยบัว เฮาก็จักสิเว้าจังใดคือกัน มันต้องหลวงพี่เว้าคำนี้บ่แม่นมึง โอ้ จังเนาะ จักสิเว้าจังใดบ่เคย เจริญพร กับเมื่อกี้นี่แหละให้ร่ำให้รวย ก็สิเว้าจะ เฮาเป็นคนธรรมดา เฮาบ่ได้ฮู้จักกัน เว้าแบบว่า แม่น อันใดอันใดเลย นครสวรรค์ ข้าวโพดสาวัน แต่อย่าถืออย่าสาเด้อหลวงพี่เด้อ ขน้อยบ่ฮู้ เออ ขน้อยบ่ฮู้ จักสิว่าได้ ขน้อยบ่ฮู้ ฮู้อย่างเดียวคือ ดอก ฮู้อย่างเดียวคือดีอกดีใจ ถ้ามีผู้ใดซื้อ เพราะว่ามื้อวันที่หมู่ไปซอยเฮ็ดเวียกกะสิเอาหน่อไม้มาแกงอยู่ได้อบัว จ้า เออ เอาหน่อไม้นำเขา สิเฮ็ดหน่อไม้กับข้าวปุ้นนั่นแหละให้หมู่กิน เตรียมเลยเนาะ จัก 10 20 โล กินเร็วขึ้นโตขึ้นตั้ง บ่น้อยเด้อนี่หน่อไม้นี่ เฮาแกงเป็นหน่อนั่นนี่เราบ่ หรือเฮาสิบุบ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  บุบบุบเอาก็ได้ บุบบุบเนาะ นิดหน่อย ทุบๆ เอา เฮาว่ามันสิแซ่บ รวมมิตร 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 อร่อย งามเนาะ งามแฮง ในมุมเฮานั่งเท่าห่มมันแก่มันแหละหน่อไม้ ในก่อเพิ่นเองนั่นสาวลาว เฮาไปเห็นเหมือนเฮาว่า เอ้ยบัวเราคือบ่เก็บ แล้วคือได้ยอดผักนี่นำเขาแถมมาบ่ บ่แล้ว ซื้อต่างหาก อ๋อ อัน อ๋อ หน่อไม้ก็ 20 บาท ผักก็ 20 บาท เป็น 40 บาท อ๋อ นี่ ก็หลายอยู่ได้ แต่แกงบักหลายเลยเด้เนี่ย นี่ นะ อ่ะ บักหลายอยู่ได้ บ่น้อย พี่น้อง เด้อ เบิ่งแน่ หน่อไม้นะ งามงามหน่อไม้นะ น่ะ โอ้ อันนั้นคือ แล้วก็ผักเฮากะ รวมพี่น้อง กินกัน เป็นเห็ด ไม่บาด เป็นไม่ไหว หมาก แล้วจ้า พงหมากคือดอกหมากพงหมากคือพี่น้อง นี่โคตรหน่อไม้ หน่อไม้หน้าแล้งยามนี่ถือว่าได้หลายแล้วนี่นะ โอ้ยจังเลย คือหน่อไม้ไผ่อีหลีเนาะ บ่ได้คือหน่อไม้ไผ่บ้านใด หน่อไม้ อันนั้นเด้ หน่อไม้เลี้ยงน้อง หั่นแหละนี่นะ ว่าไงพี่น้อง ที่แม่เห็นแล้วอยากขนาด เก็บก่อนจ้า เก็บก่อนจ้าพี่น้อง เดี๋ยวกะสิต้มหน่อไม้แล้วจ้า ครับ บ่ยากดอกเนี่ย ต้มแป๊บเดียวก็ได้แกงแล้ว พอดีกับเจ๊เกียกมาเนาะ เอาไปร้านนะที่เฮาไปมื้อนะเฮาเห็นนั่น เขียงนะมีแต่งามๆ แล้วก็ราคาถูกได้พร แม่นแหละค่ะ เขาเจ้า เออ เขมราฐได้ตลาดเขมราฐ คนมาน่ะเด้ เออ เพื่อสิมาฮอดเฮา เนี่ยมันหนัก คันว่าข้ามไปฟังพุ้นแล้วบ่มีว่าแนวแพงนะ เว้าอันนี้มันพอซื้อประมาณ มันพอซื้อ เฮาหลาย พอใช้ พอขาย มันแพงหยังกะ สิว่าจังได๋ว่ามัน อีหยังกับพอซื้อหั่นนะ เออ ไปเห็น เออ ราคามันแบบ มันจับต้อง ในหยังก็ ม่านบุญอัน ปากแซง ปากแซงเด้ ที่คันเขตทางไทยเขาเจ้าลงน่ะ ซื้อได้เนาะ เออ คนลาวมาซื้อของทางไทย บ่เคยบ่นจักคำว่ามันแพงเขาอะ บ่ได้บ่นจักคำ บัดคนไทยมาซื้อของลาวน้อยเนาะ กะจ่มว่าแพง กะแพงอีหลีเดียวเด้อพี่น้องเอ้ย ถ้ามาซื้อ ขายแพง แพง เออ ถามว่าคนลาวรวยบ่ ก็บ่รวย แต่มันก็จำเป็นเนาะ มันจำเป็นต้อง เพิ่นตั้งราคามาแล้ว เฮาก็จำเป็นต้องซื้อ ถึงบ่มีเงินก็เฮาอยากได้ เพราะว่าเฮาประเทศ เฮาประเทศบ่ได้นี่นะ ก็ต้องได้ซื้อ คือแบบใส่เงินอยู่ทางเขตทางข่อย ซุมข่อยพี่น้อง มันใส่เงินบาท 10 บาท 20 บาทนี่ เวลาซื้อหยังข้อยก็แบบ มันโอเคนะ บัดเวลาเมือบ้าน บัดเวลาเมือบ้านเขาบอกว่า เอาแม่ ข่อยเมื่อยเด้อ เขาว่า มันคือนั่นอีหยังก็คือมีแต่แพงๆ แท้ เขาว่า เออ แต่ข่อยจ่มได้ เจ้าก็ปกติเป็นบ่อยู่ เออ ก็เฮากับปกติ บัดนี้มันได้มาใส่เงินอยู่ทาง เอ้า เงินบาทอยู่นี่ ซุมพวกมันขายของในอันตลาดเด้ ปิ้งกันนะ คือสิเล่ากับคนนั้น อันข้าราชการใช่ มาจากทางเมืองนี่แหละ แล้วมาซื้อบักอันกล้วยเหรอคะ หวีละเท่าไรแหละ เจ้าก็ถามเป็นเงินกีบเนาะ ในเมือง ไปล้างก่อน แล้วก็จะต้ม เพิ่นก็จักสิเว้าแนวใด จักสิเว้าแนวใด หั้นเด้ แบบว่า เคยขายแต่เงินบาท แล้วก็บัดมีคนมาถามซื้อเป็นเงินกีบ แล้วก็คิดบ่ออกมา ก็ซุปเปอร์โบว์นี่แหละ แม่ค้าอยู่ใด คนลาวอยู่นะ หักแทว่ากีบเฮานี่มันเนาะ จนเพิ่นว่า จนเพิ่นก็บอกว่าใส่ได้เด้อเงินกีบ เพิ่นว่าเพิ่นว่าเด้ ก็คือป้าบัวนี่นะ อาทิตย์หนึ่งนี่สิมีพวกคนหนึ่ง เอาเงินกีบมาซื้อนี่นะ แม่นบ่ อีหลี แล้วก็บัดนี้ เออ มันก็เป็นแต่เฉพาะ ข่อยเป็นคนหนึ่ง ถ้ามาถามเรื่องเงินบ้านตัวเองกับข่อย อย่ามาถามเด้อ อันนี้เว้าอีหลี ไปซื้อของคือกัน บางเทื่อนั่นจักเขาทอนผิดทอนถูกก็ไปเลยได้ เวลาเข้าตลาดเมืองคง บางเทื่อได้ แต่ขนาดโอนเงินกะ นับจำนวนน่ะเด้ มันหลายเนาะ โอนเงินน่ะกะ นับจำนวนหัวหน่วยหัวสิบหัวร้อยหัวพันอยู่สิ โอ้ย แต่อยากหัว ถืกอยู่บ่ ต้มพี่น้องสิต้มมึงเนี่ย ต้มให้มันจืดแล้วก็แจกมาแกงเนาะพี่น้องเนาะ โดดบ่ บ่ ปี๊ด ลูกโดดจังได๋ซุมเจ้า ลูกโดด อย่ามาด่ามาก ถุงมือข่อยเด้อ ข่อยซักแล้ว ข่อยอบผิวช่วงนี้ ข่อยย่านมือดำ อ้าย น้ำบกแล้ว เฮ้ย เอาน้ำมาใส่แน่ มันสิไหม้หม้อนะ ดีมาเปิด ดีนะที่โอมาเปิดก่อน เอา ไฟมันแห้ง ไฟมันแห้ง แต่มันจืดไวอยู่ดอก เกือบพี่น้อง ผู้บ่าวดึงเข้าป่าไป จักไปก็ไปผู้เดียว เรามีแผนได้นะ เอื้อยบัว ข่อยว่า ห่วย จักแหละ เรามีแผนของเรา ปักหน่อยๆ ไปจักพอแห้งแล้วเงิน เออ บ่ได้ยัง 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 เงินขายหมากกล้วยนั่น ขายกล้วยทอดกะตีบักน้อยๆ แล้ว ตายแล้วเนาะ ผู้ใดเป็นบักน้อยๆ คือสิโชคดีแท้จัน เดี๋ยวนี้มาเลยบ่เดี๋ยว เราบ่ได้เคยเสีย สิมาหาใส่ร้ายป้ายสีเรา แม่น แม่น เออ ลูก เพราะว่าป้าบัวว่า แกงกล้องมันโต๊ะให้น้องบิ๊กนั่งเลย ใส่ตักน้องบิ๊ก เฮ้ย ไปผู้เดียวกันได้ หรือว่า เพิ่นว่าบ่ มา คนละถ้วยละถ้วย ตำข้าวเบือก่อนพี่น้อง สิตำข้าวเบือก่อน นี่แม่เสี่ยวพันหลาสิมาเล่นน้ำอยู่พี่น้องมื้อนี้ เพิ่นว่าสิมาแวะ สิพา FC เนาะ บ่ฮู้ว่าคนเดียวกันหรือบ่เนาะพี่น้องเนาะ ว่า FC ทางใดมาเบิ่ง เพราะว่าตอนเพิ่นยังพา FC ไปธาตุโพนอยู่พี่น้อง เป็นไงภาษา จะ เดา น่าจะแบบนี้แหละ แบบนี้แหละ แบบนี้แหละ อ๋อ มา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  ให้ท่านแกงมาใหม่เด้อ โอ้ย เพิ่นยังไปธาตุโพนอยู่ ไม่ ท่านแกงมาใหม่มา อ่ะ ลูกค้าเต็มฮ้านแล้ว ลูกค้าเต็มฮ้านแล้วมื้อนี้ ขายเผลอได้แหละเนาะมื้อนี้เนาะ โอ้ย แหกมานบ่นี่ เนาะ ประเดิมบ่ เออ ประเดิมบ่ ประเดิม อยากเว้า อยากเว้าชื่อหลาย อายเพิ่น นั่นดิ อายยัง มาเรื่อยๆ อยู่ อันนี้แหละพี่น้องเอ้ย มาบวชถึงวันบัดมื้อกัน นั่งเทวีอยู่ว่า มีความสุขมาจากเช้าขายคนใด คันเช้าข่อยมีคนมาถาม งามมาก ข่อยสิเป็นเด็กเสิร์ฟให้นี่ มาเลย มาเลย นางเขาเนี่ยไปเฮิง คือไปเหิงแท้ เบิ่งโทรศัพท์มันดู เผ็ดอยู่บ่ บ่เผ็ด ของเอาพริกหน่วยเดียวนี่ เฮาก็ใส่โดดเอาน้ำ มื้อคืนนี่ข่อยกินเลือดแปะนะ เผ็ดเผ็ดเลย เอาเจ้ามาแต่ไส มาจะไปส่งกล้วยจ้ะ หึ มาจะไปส่งกล้วยฉาบจ้า ไปก็ไปผู้เดียว จ้า เพราะว่าเจ้า เพราะว่าเจ้ามีลับลมคมในได้นี่ เจ้าไปผู้เดียวนะ เจ้ามีแผนแม่นบ่ เงินบ่ได้ยังเลยเนาะ บ่ได้เงินและ บ่ได้เงิน บ่ได้เงินอีกว่า เอาอีกละ บ่ได้ยังได้เงินนั่น ว่าแล้ว โอ้ นางเก่าก็บ่กินคนเดียว เจ้าบ่มักบ่ เอามันเป็นหยัง นั่นแหละ เอาเจ้าย่านสั่น เออ ข่อยก็ไปแว่บักน้อยๆ มาหน่อยนึง ตามเปลี่ยนนะ มักน้อยๆ บ้านใด มักน้อยๆ บ้านใด บ้านหนองเต้ อย่าว่าไปแย่งของคุณแม่เด้อ บ้านหนอง ไปหาแย่งของเขาทุกทีทั่วแดนเด้อ คุณแม่น่ากินนะโย ไปส่งในเฮือนบ่อยๆ เลย เออ ถ้าเต้นก็ได้นะ เอาไปตัดและสุดเจ้านะ มันบ่เด็ดให้ข่อยจ้ะ เอา ไปเวียงเลย เอาแล้วเจ้าสิไปตัดอยู่ไสเจ้าวัน สิไปตัดใช้แล้วมันมีหมอกตัดเลย เนี่ย มันคือ ออกจากอยู่ปากซองผมหันอยู่ปากซอง อยู่ปากซองเขาตัดให้ไว้แล้วนะสาว ใช่มันตัดแม่ ห่าน โอ้ย หนีห่านที่นั่งตัดนั่น มือเดียวเอง งาม เขาตัดให้หันที่นั่งตัดน่ะ ไปตัดทางโรงพยาบาลบ่ ไปรถเด้อ บ่ได้ไปนำไผเด้อ เออ บ่มีไผไปนำเพิ่นเด้อ เออ ไปโลดผู้เดียวน่ะเด้อ ไปโลดเจ้า เออ เสียบ่ฝากกูบ่ บ่เด้อ บ่ได้อยากยุ่งได๋ เออ ฮ้อนเด้ ไม่ไหว แล้ว เห็นเด้อ มืดตื้อๆ ไปเปิดไฟหน่อยเฮ้ย เห็นอยู่ พี่น้องบ่เห็นหรอ เห็นอยู่ เห็นอยู่ เห็นใช่ไหม เห็นอยู่ครับ บ่ไปตัดสิ้นนะ เพิ่นสิไปตัดนำลุงบ่าง เพิ่นว่า กะละไป ไปโลดเด้อ บ่ได้ไปนำได้ว่ะ ไปโลดแหละ โชว์สเต็ปดูเอื้อยควง เออ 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 ได้ค่ะ ได้ยาก ยังได้ก็ได้ เฮ็ดแบบคือผักบุ้งไฟแดงดู เอาตอนนั้น ให้อ้ายพรฮับอยู่ข้างหลัง ตอนน้องพี่น้องบอยยังน้อยนะพี่น้อง แม่นบ่ น้องบอยเราเป็นคนแบบว่า จริงจังกับคำเว้าอะเด้ แม่ว่าคัดผักบุ้งไฟแดงเนาะ แม่ว่าฮับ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  แม่สิโยนทางหลังเด้อ น้องบอยไปอีหลีค่ะ ตอนเฮ็ดร้านอาหาร หมู่บอกว่าให้ไปอยู่ข้างหลัง ไปเบิ่ง ลองเบิ่ง บ่เด้อ เฮาย้านมันเปะใส่หน้าเฮา เออ ไปเสี่ยงเด้อจ้ะเด้อ เออ มาโชว์สเต็ปอยู่นี่ล่ะ ลูกค้าบอกข่อยหิวเด้อแม่ค้าเด้อ เออ ใจเย็นๆ เด้อลูกค้า กำลังไป ลูกค้ากำลังไป ข่อยหิวเด้อจ้ะเด้อ สเต็ปโชว์ โอ้ย ขายดิบขายดี เผือแซ่บแซ่บ เผือแซ่บแซ่บพี่น้อง จ้ะ แซ่บอีหลีได้พี่น้องเอ้ย อุดหนุนป้าบัวแน่ นั่น นั่น อยากขายอีกอะ อยากขาย อยากขายดี เทื่อละ 40 50 ถุงพุ้นแล้วเนาะ เอาแบบว่าพ่อใหญ่ เอาแบบพ่อใหญ่พรมัดบ่ไหวจังซี่ แซ่บบ่แซ่บ ถ้าถามลูกค้านี่เด้อ เพิ่นบ่ทันเคยกินจักเทื่อในห้างป้าบัวนี่นี่ ครั้งแรกที่เพิ่นสิมากินนี่ แซ่บอีหลีใด๋ ลองไปสัมภาษณ์เพิ่นเด้อพี่น้อง ไป ตัวเพิ่นน่ะสามกรัม เพิ่นจะได้ร้อยหนึ่ง เพิ่นว่าเริ่มแรกเพิ่นว่า อย่าเผลอ ลองสัมภาษณ์ลูกค้าป้าบัวเพิ่นเด้อจ้า บ่แซ่บให้ว่าแซ่บ บ่แซ่บให้ว่าแซ่บเด้อ สัมภาษณ์กันสดๆ เลยเด้อ ใครนี่เฮ้ย ฮะ มันยังอยู่ 500 ได้บ่ทันเลย อ๋อ เอาคือมืดแท้ละ คือมืดแท้ละ เดี๋ยว ฮะ เฮ้ย เพิ่น น้องบอย หอบนะจ๊ะ คนหล่อ สวัสดีป้าลุงนะลูก เอ้า มื้อนี้บ่ได้เฮ็ดงานหวา เฮ็ดติว่า เป็นหนุ่มกว่าเก่า มารอบนี้ มารอบนี้สิบ่จื่อแล้วพูน พี่น้อง โทรมาหยอกแม่พี่น้อง ว่างแต่ก็บ่มีหยังดอก ไปก่อนนะจ๊ะ โทรมาหาแม่ คิดฮอดแม่ แม่ขายให้ลาวแน่ แซ่บบ่แซ่บ หั่นเด้ รู้สึกว่าคือบังคับให้เว้าอะนะเอ้ย คำว่าแซ่บมันเว้าค่อยๆ แซ่บบ่แซ่บ แซ่บ มาไกลได้พี่น้อง นี่มาไกลได้นี่ ลูกค้านี่นั่น แม่ค้ามาหาซื้อของเก่าพี่น้อง เพิ่นก็เลยมาแวะกินเผลอ มีผักขะแยงนำซุมเจ้า ขะแยงในไส ในนานี่บ่ เบอร์บ่ ในไฮ่นาจ้ะนะ ซื้อ มันมาอยู่กับถุงผัก อ๋อ ผักขะแยงหน้าแซงเขาแบบนี้ ผักขะแยงหน้าแซงเพราะมันต้นน้อย ต้นน้อยๆ นี่พี่น้อง ผักขะแยงหน้าแซง ลูกค้ามาพี่น้อง เฮ็ดผม ลูกค้าเข้ารัวๆ ทั้งกล้วยทั้งลูกค้าเข้า กล้วยก็เข้ามารัวๆ ลูกค้าเฮ็ดผมก็เข้ามารัวๆ เขาจะเพิ่นผู้เดียวมันยังว่าบ่ได้เข้าแล้วก็ได้ ปังแต่เพิ่นผู้เดียวได้ว่าแต่เพิ่นได้ปัง มาแรงเหลือเกิน เกิดราคาเนาะ มาแรงเหลือเกินเจ๊เจี๊ยบเราพี่น้อง เอาน้ำออกก่อนพี่น้อง เพราะว่าเห็นเขาเบื่อแล้วล่ะ แม่นบ่ ต้มน้ำน้อยนึงเนาะ แล้วแต่เจ้า สิบ่ควรดังลูกค้าเพ้อข่อยบ่ บ่กวนดอก นั่น ตอนเพิ่นแฮงมักแล้วนั่นน่ะ มันสิกบกินเพ้อเจ้าเพิ่นหันติปลาแดกตวงข่อยนี่ พอดีหยาดกันสดแซ่บ เออ ซ่ำนี่พอดีเลย ซ่ำนี่ บ่ต้องแกงหลาย แกงหลายแล้วมันสิบ่แซ่บ มันบ่แซ่บหลาย ถ้ามันเหลืออันเนี้ย แม่น เนาะ แม่น แกงแล้วต้องให้มันเบิดโลด หนักเพิ่นสระผมแล้ว พอดีกับเพิ่นสระผมแล้วเนาะ โอ้ย บัดฮ้อน เออ ฮ้อน วันที่ 10 พฤษภา 2529 จ้า วันเกิดเจ้านะ แล้วว่าใคร กระป๋องซื้อโลใช้กระป๋อง ป๋องเบียร์ เราเห็นละได เรามาล้างมือ เราเห็นป๋องเบียร์เจ้าละเด้อ บ่เอาข้นแฮงเนาะเร็วเนาะ แม่น ใส่ผักลงไป โอ้ย น้ำเขียวตัวเลยพี่น้องพู้น น้ำยานาง เป็นคืออยากนอน ใส่เห็ดญี่ปุ่นนำ อย่าเพิ่งนอน กินเสร็จค่อยนอน พักผ่อนกายา เพิ่นว่า สาวเป็นคนลุก เขาคอกค่ะ เบิ่งแน่ เจ้าว่ามันหน่อยบ่นี่นะ พอดีเต็มหม้อ เต็มหม้ออายเนี่ย นี่ไงพี่น้อง ใส่ผักกะแยงหอมๆ แต่บ่มีผักขาพี่น้อง ขาดแต่ผักขา เนาะ เว้าแต่เฮิงแล้วว่าสิตัดเอาง่ามันไปเสียบอยู่ไว้ในสวน ก็ลืมมื้อใดก็ได้ เออ หม่องมันซุ่มนั่นน่ะ มันขึ้นยอดแล้วไป เพราะว่าเฮาหดน้ำตลอดเด้ คันซั่นก็สิตัดเอาซะมื้อนี้ อันนั้น ผักอัน ผักขา จานมันที่มันกระเด้ขึ้นนั่น นางมันนั่น ผักขามันสิปลูกง่ายอยู่ได้ ตัด แม่นบ่ ประมาณคาศอกนี่ อย่าว่าง่ายเฮ้ย ปลูกบ่เป็นก็บ่เป็นเด้อ เฮาเห็นเขาปลูกอยู่ต่างจังหวัดนั่น เขามีแต่เอาง่าไปเสียบ ไปเสียบ แม่น แม่น ถูกต้องจ้า ถ้าน้ำไม่พอค่อยเติมเด้อพี่น้องเด้อ อย่าเพิ่ง เบิ่งกันไปเรื่อยๆ ถ้าน้ำไม่พอค่อยเติมเอา จะเอาน้ำยานางใส่ พอดีซดน้ำซดตอนให้มันเบิดไปพร้อมกันโลดหั้นนะ จั่งแซ่บเนาะพี่น้อง แคนๆ อ่ะ ทั้งน้ำทั้งตอนให้เบิดไปพร้อมๆกันเลย อุ้ย เครื่องหม้อพุ้นนะ สามสี่พี่น้องกินลงไป เอ้า พุ้น ซ้ำสิแซ่บเบิ่งแน่พี่น้อง พดออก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  เสียงเพิ่นพดอุกอุกอุก ถ้าแม่นว่ามีหยังว่าคือแต่ก่อนกะปูเน่าเนาะ กะปูที่เฮาแกะนั่น ว่าสิเราบ่กิน แต่ก่อนนั่น สมัยเฮา จริงๆมีปูดองอยู่จ้ะ คันอยากใส่น่ะ บ่ใส่ดอก ว่าสิเราบ่กิน นางบ่กินปู เฮาอยากไปหากะแป้งอยู่พี่น้อง เว้ากันอยู่กับแม่เสี่ยวตุ้ยว่าสักมื้อสิไปหากะแป้ง เขาก็ เพราะว่าช่วงนี้แม่เสี่ยวตุ้ยเพิ่นก็ไปกลนมันซอยพี่เขยเพิ่นบ่ พี่เขยล้อมเพิ่นพี่น้อง อยู่ดอน เอาเขาเจ้าก็ไปอยู่เด้ เพราะว่า เขาเจ้าก็ไปฟ้องอยู่บ่แม่น มันพี่เขยเพิ่นยังหลายอยู่เด้ อันนี้มันหยุบแล้ว แล้วจ้ะพี่น้อง แล้วจ้ะ แต่ว่าสิควรทดๆหน่อยเด้อ เป็นอายทดๆเลย แต่แซ่บคัก ถ้าบ่ บัดสิป่งจั่งสิเอาปลาแดกตวงลง นะ บัดสิป่งจั่งปลาแดกตวง จวด ใส่อยู่ลูกโดดนี่จ้ะ ใส่เอื้อย ใส่ลูกโดดลงไป ไปพี่น้อง เฮาก็สิอำลาพาจากแล้วพี่น้องเอ้ย ตามคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณที่เข้ามารับชมพี่น้อง ขอบคุณทุกกำลังใจเนาะพี่น้องเนาะ แล้วก็ฝากดูโฆษณาหน่อยเด้อพี่น้อง อย่ากดข้ามโฆษณาข่อยเด้อ แล้วก็ฝากช่องแม่น้องบอยนำหน่อยเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์เนาะพี่น้องเนาะ ฝากดูฝากชมพี่น้อง ไปละพี่น้อง สวัสดีครับผม อะไรอีน้อย